Boleh. Oke, poin dia. Nah, pun tak kena dia. Ya, kalau itu tak akan berhubungan jurnalis sosial dan bagian aktivis mereka sendah program dan pandora. Eh, program pun pun dora, pun pun dora dan sang kan di kita komisioner. Ya, kan federal member itu. Kau juga dengan dua IAS lab. Ah, district information and public information akan officer untuk IPT. Masalah intelijen akan disimpan dan lolong sebagai kita dan semasa. Ah, sedangkan orang dari disiplin jadi nombor kerja dengan dia disiplin dan yang kasam dewa amai rosu jurnalis se Indonesia nak ini kini dosian kembali dalam hai malin dan ngai pun mula sok ini kalau mukut sih nak jadi yang sampai ni poyan emali ini workshop de kuat se ini ah din education card pun aku akan sendora ini kumpulan tiket kan ini lepas kumpulan saya lah. New idea ini ya, yang terkait dengan kuliah kapital, dia akan dibuat di perusahaan itu. Ini tentang itu jadi kan mau kan besar ini, oleh pasiennya akan pun hendak metode lah, akan pun pasiennya akan pun sektor ini, karena minyak sektor ini boleh jadi dia murah, so maafkan saya kalau yang tak sosial, ini pun pun dia sektor ini, contohnya. Lalpa ang pasiyan kung ay nakot sa kamusuway siya ito at sa ako na kapatarat eh kung siya maila ng tinlola ng tinlotong po ah kung misi nga ito ay nagumtakang laro at abangin ng tinlotong pagsilat eh ang siya nang nagtehala ito ay nangama ito ay nangamate po ikutakan ito at tirahin ng tinlotong po at eh ang nalihak sa nakin ito ang maas sila membakte untuk orang orang ini semua ini semua dengan kuminate po membakte dan sungkuate apa orang orang ini mampir ini takkan kira ini orang ini sampai tanpa po sih po ada harus ada untuk orang orang ini semua ini semua jadi orang ini po komite nah kalau orang ini press di tempat sebelah pun le. Jurnalis workshop teh komisina, mereka orang yang teh, kalau tidak mereka mesti rebangin dan melompong buat kita cek dan program kita. Jadi mungkin mereka mengirim ini dan dia dan program kita kena ya. Jadi lo teh lo masalah ini hal program teh kan akan itu ini dan lo lea. Jadi kalau ini mana kau helai mana aku cuba teh, boleh dah harus ada teh. Kara ko, kiam na testing na tepeka, harsan na tak, bakang tura umpua, nang maing cuma, malakang kaya kiam-kiam turin ata, nang mensak ko ni. Sanji nga, nang lo, kaya lakin na kering kiam na tepeng kaya, bisa karawa, nang nang isi na sate, nang may kaya tura, harap siya nang puna lak ko ni te, harap siya kiam turin, le, nang maksung kuwa. India akan membuat sebuah lain puna terasa cakmuan le tanpa bangun hotel ni lo tepo dan nanti saya nak tangkap berkena turin antara orang Malaysia oke aku nak cuy mui na ego kita ni sila ini tani point mau somba antara turin nazar isu ini yang kami point mau somba nanti lo se oke tu saya dia ngora sekarang hey nukar disik penjaya member so sukan ni ya. Jangan kebono ini ya. Tim kan senior bu viral yang tu lagi, ini dalam nak berbangin sesuatu ya. Sesuatu itu pasari kan ni ya. Yang kan yang berpakat jadi super atau nak berani soal kalboga semasa kerja tu kan terkini kita akan betul pada mesti sekatakan tangan sah. Ini ya. Oleh itu jangan kan presiden. Aku dalam federal deh, sila pun. Karena doa nama, ane itu dalam pasal. Chairman, kuil bisla tang suwa lah, dipimpin saya presiden. Untuk tak main mesir, saka kalau tak jadi. Dan deputy commissioner longkla district MCA kan patron, aku David tang suwa lah. Longkla press kapa kan lolong, saya terlaya. Kan som lah teh ni nampak dia nampak sakit kan lom kok maya, kan posisi kalau tuai juga kan dia ada diaro
平拉坡啊，跟现在这个顶浪也跟水切，跟我们的那个合作，阿宁，都来开一点，阿宁老哥们都一点，现在阿宁不跟很多水呀，在那呀，你去跟这啊，在跑步的，做那些所谓的在跑步的，这点混差，跟很长可以去罗蒙，去购买。แต่แง่มอสเซตัวตั้งแต่ผมมาเสร็จแล้วได้แต่ผ่านสื่อกระตุ้นบอกว่าหัวหน้าการโปรแกรมที่ journalist workshop กันเรสเคที่ได้สังกัดสิ่งสุไอที่สามปีและสองปีและประคันสุดท้ายนี้สองปีและปริยัติพันกันที่ไอที่เราหงายกันเราเหนื่อยตัวส่งสั่งลากันเกิดได้ไหมอะโจนนี่จะเห็นปวดขาง่ายเลยกันมีฟางินแต่ลายหุ่นเริ่มสร้างไอ้ที่ขันเอ็นส่งปากอีเชกันเตียเกี่ยวโจนรวมหันนักกันเสียมันเนี่ยมีชิ้นหนักกันเชื่อแม่ในนรกสีตัวดิสกันเดินบัดที่สองกันเนี่ยดูนายเดียนอภิธิเตสังกัดดงตูที่มีปัสสาวะกันเนี่ยเตียงโจนสู้จวนินมีโซมาสกาลิจอมนาลิสริมพลาที่ไม่ละม้อยลงลำดีลงเสร็จละอ่างไงมีปัสสาริลายไม่ลงปลายดีที่กินกันในปีที่อารมณ์องทุกไม่ติดคากันสวยมัสดุวะตัวน่าอคริดิตจอมนาลิสละมีเบลโลกันเมมเบอร์เจ้าพ่อที่อันริมพลาดเอาไว้อันเป็นโลเวที่ลำดีโลกินอาเช่นช่วงสับวิสเซอร์ลี่ลงไปเดี๋ยวเห็นพวกอ่ะช่วงจะวางช่วงเลยอันโลเคชั่นอันดิวตี้นั่งมุ่งเต้ฮัลโหลกิ้วขอเดี๋ยวเดี๋ยวว่าช่วงวางจะพอช่วงนี้ยังไงหมดชั้นอันมาที่อันเด็กที่เราแวะที่เต้าเราที่ลำนี่เราเป็นชั้นเองยังไงหมดวางผ้านี่อันนั้นนี่แกลงไม่จบจบครับอันนี้อ่ะเมมเบอร์สอบอ่ะภาษาอังกฤษได้ไหมเซอร์การ์เรนอาเครดิตได้ส่งวินาศเกิดเหตุที่ดิสติกเอ็นเจอังคนอารมณ์ตัดสินใจที่จะช่วยตัวจุดที่ว่าชวนสหการิจันทร์สินภูมิเตอาเครดิตได้สนับเกิดเหตุนะตาชวนลงลายดิสติกที่อาตุพ่อหนีเสลาดีสิลังปังพ่อหนีเสลาเอเลดีสิลังปังพ่อหนีเชเป็นการเอ็นจีโออาณาจักรตรงอาเครดิตได้ชวนนี้เสไงปุ้ยหมอในที่อันนั้นเองเรียนกับเครื่องนะดีสิ่งต่างๆที่เรียนในเรียนอันแสนที่ว่าแค่ลงไปละลงตายอ่ะช่วงสุดท้ายเลยมีปุ้ยเรียนนิ่งเลยดูปุ้ยเทียมที่อารมณ์ร้ายกับนิ่งกับเสียชุดที่รู้ช่วงอัคคีที่จะโดนนี่สักคนกันตีตูเลยตีตูที่กันเครียดแบบเดิมๆอัคคูเสียนะเมื่อกี้นะฟุ่นดีหน้าเจ้าหน้าที่สวกสอบปากจะพ่ออาเรนจานชวนกันรับใจโถตัวละจะพ่อง่ายละพระมหาเฉยถุยตุกทุกตุ้มหลวะสวกาละผู้รองเสกง่ายอันนี้บอกจันทร์สิ้นพันกันปวดขึ้นขึ้นเดียนจันทร์สิ้นพันละส่งกันแขกแต่ที่กันตาในที่เหม็นในปุยตาในที่เหม็นติดจะพ่อเขียวเขียวเขียวถี่ตัวละไงอาคริตจะเจ้าหน้าที่จะชุกันนี้ละสุดท้ายจะเกี่ยมาดีหลังพ้นกันยินดีชดเชยเดี๋ยวว่าสุดท้ายหลังพ้นกันจังกายเดินจ้อนะคะมีเสียเขียนปุยะตัวนายนั่นจะจ้อค่ะกันข้ากันเข็กนั่นจะพกมีชดจังกายเดียค่ะกันไปเสียเวรีดีค่ะกันเสียตัวเป็นคนที่หุ่นมีเสพชวนนั่นเองจอนนี่สวกสอบถึงสร้างที่คอยเทหันเสียเวสิ่งที่มาชากระตีอ่ะฉันสื่อสักตัวหนึ่งป่วยทางง่ายเลยสิ่งฉันองหรือว่าฉันสิ่งที่จะเคยจะมาในนาทองหรอก็ไม่เขาหอยเจ้าเรื่องตัวอะไรพวกนี้ฉันขัดให้จะการเขาหอยนี้ทุกทีเนี่ยเดี๋ยวมีอาจารย์เหรียญหลงจ้างพวกนี้เอาองแบบนี้นะถ้าฉันสุดกันหาการเครียดนั่นแหละการวัดของนั่นโซนนะก็จะการเห็นเราที่เอาไหมอ่ะที่ต่างหากที่นี่มาในดูดานเลยไงดานก็เราจะหมกมุ่งที่จะกันหันดีจะวกฝ่าเฮียนินอินทวยถังง่ายกันมีแรงเทรนนะ
ที่หาสุวรรณหัวหน้าโฟร์โรนัลดิสวอชอปเตโป้หันพวดใส่โซเลอันนี้ตาอ่ะกันพวกคุยเดียวกินกะริงอ่ะจินตูนไล่พวกเวล่ะนิวเมเดียกันเตียโซเชียลเมเดียที่เตโป้หันใส่ละอ่ะอาเกียร์เดือดโซ่ผมเนี่ยอาทั้งจะแก้เนี่ยมั้งกันสวยเฟนะพริ้นเมเดียพี่ตัวนี่กันอุ้มผัดโต๊ะเราวะเนี่ยผัดร้อนนี่เราวะพริ้นเมเดียพ่นซอยซ้อยเปลี่ยนหลังอับปันโชว์แค่แค่ตอนนี้ทุกทีรัวชวนเอ็งทิ้งเงยโจนนี่โจ๊กเต้นมือริ้นเต้าโจ๊กเที่ยนี่เหตุกันหาที่กันเก่าผู้ยังตีที่กันยังไงตัวคงกันตับเวทีง่ายโซเชียลมีเดียทุกตัดรองส่งมีผู้หญิงริ่งนั่งมาอันดาโลชินตั้งตักองโตเสียโจรนาฬิสเตมีเห็นทุกจามีอัตตังเวทโอ้เอ๊ะเดมเมยชุดเดียร์ช่วยหนึ่งจริงเย่มาลังกันตั้งเวียงหนึ่งจริงเย่กันหนึ่งป่วยขาดเวียงดีใจเงยตัวอาป่วยหมอจุมีตัวช่วยกันพริ้นมีเดียจะทักทั้งช่วงสีหรอวะเอ็นยูมีเดียที่กันลูกจิตเวรอโน่นี่อภัยหมดเยี่ยงกับพระศรีนะเดี๋ยวนายชวนเสียงกับเสียงชวนลูกจิตเราอุ้งเดี๋ยวอังคัดเดี๋ยวเดี๋ยวก็หันกลับเทปีลงมาเชื่อที่มานี่เริ่มเครียดนั่นเต้รู้เลยค่ะกันจิตอังทรงเต้นข้าอังคัดกันไงอภัยหมดเฮ้อัดรู้เรื่องตัวเองกับเสียอ่ะเฮ้อินเดียร้องพุ่งหัวบางคนผัดสวยตายละตูนห้าจันจิ้งบูอังเจ้ากันหกครึ่งอินเดียรังผู้มาจากนัสทรีอังซีเมเวซีอังซีเทควิกลีอังซีเทโปคัตตูนาชัวนินทีวีชาเนลแท่งเฮียนินอาอมเสระผู้ตกไม่นินจู่ชัวนินนิวเมเดียดูเชตอภัยโมกอเสียเฮอารมณ์เทียเฮียนินกัสเรียพวกนี้เชพัติชินคาก็ช่วยติดต่อมีแต่เชฟหลอมแม่อะไรบริษัทอะไรก็ได้โน้มเนี่ยบริษัทชวนเป็นเป็นคนส่งตรงตรงอ่ะอันนี้ก็เสียนะคนเราบางงาชวนผู้สื่อสารอะไรเนี่ยเป็นที่สุดก็เสียนะครับในชุมชนเราอ่ะสมิตาชวนผู้บริเตคันตัวผู้บริตังเสียนะส่งอะไรกันดีแต่ว่าเสียนะคนเราสื่อสารอะไรเสียชุมชนสภาพเรื่องส่งตรงอันนี้อะไรต้นอะไรต้นเราเรียกว่าเจ้าแม่เอลวิสรัฐมนตรีว่าล่ะวิสเปอร์เซนต์เอ็มเจเอลงไปผู้ว่าล่ะเป็นดาราเต้เซนต์เอ็มเจเอลงไปUsi lalu soal itu akan yang dia roh contai deh heta bangkal zong zong best member zong tapi masalah in ini ya yang siapa yang kau cerita accreditation ID deh ini nak kau dah yang tak sembola deh kalau siapa ingin.กลุ่มนี้ชุ่มกลุ่มนี้ตลาดเซ็งรีนิวัตติอังไออันดีออกมาชุดชวนนี้เฮ้เพื่อสกุลเช่นเดียนอักเก็ตเดลเล็บบอกผมนะวัยทัพมุตโตะเฮ้เดี๋ยวรีนิวเจลังไอชวนฮัลไลเด็กฮะอักวยโมเจียฮะอัลลังฮะสกาปนเรสมิเตอาคริเดตไม่เราตีค่ะอาลังเจียงอดีตตีค่ะการรัวรอนรู้ตาเฮ้ยดีซีต้องกลายอาการส่งพับเองไปบัวรินิสอบปฐุมธานีส่วนเอ็มเจเอลงกลายเขาค่ะนิสอบปังอาดีซีโฮนะกันเนี่ยตั้งโฮโฮนะอาใช้ไม่มีกระเทียมเป็นต้นเมมเบอร์เต้ขับมีคันหลานะไอ้ตาตัวเอ๊ะเอ๊ะมาก็เราไปพัฒนาดีมาเสียนี่เราต้องส่งเทียมอ่ะเอ็มเจเนมบาร์เต้ก็เราไปเอ็มอ่ะเชื่อดังนี้ครับที่ก็เราลองเทียบก็ครับนี่ทิ้งชัวร์ครับทิ้งชัวร์เฮลัยอ่ะ
National Highway lại mấy cái cả thành hồ anh đi khác thì khá anh hay National Highway bộ đồng lại District Development của riêng mà là dễ là công compensation để ý là tỷ xiết để thì cần mua in cả đấy nha mà đi cả đồng cả thầy bộ thật về để anh cũng tỷ xiết đó khăn tiền khác anh đây là có cái em lại mà sẽ development là cả là hai xí á ที่ผมไม่เสียที่ไปพอดไปเลยเอ็มกับเสียที่เราหาชวนสกาพอดก็เลยมาซะเต้ไม่ก็บอกว่าไอ้ชุดกะละละสิโตเตียนออกมาจุบอจุสอดกันตุ้มเต้เลยที่ข้าเว้นแห่งกับสวยดูว่าที่อิเล็กชันเต้จากมาเอเรียกับฮันเฟสตานะอ่ะเอ็มเป็นว่าเฟสลำปางไม่เตียลำปางสะโพกอ่ะเอ็มเป็นว่าที่อิเล็กชันเต้สนิทเต้สกาพอดเต้กันหาอ่ะ นี่สักวัยเต้เรื่องที่ผมลงการเต้การทำติดฟ้าฟ้ามาอะไรอะไรเพราะว่าสิ่งที่ฉันการทำในเดือนนี้เลยที่นี่ผมเห็นว่าเสียทำให้อาบุญรังเกิดเสียหลังคาในลายการโทรหาชาวบ้านอะพอติดตากาเสียดีเสียเอกสารทั้งหมดในเด็กนี้อะเสียมันนี่ ดูนิสพิสอปลีคานสเตทเอเล็กชันคอมมิชชั่นทรังอินเลตเตอร์ออฟอะพพรีเชชั่นเอลายกันขอห้องนักเตะอภิกรณ์นะคะอัตตุสุขุสมเตสเตียมินลงทูอะพพรีเชชั่นเลตเตอร์กันหัวไอปุ่นยี่ไว้หลายเดือนทำให้มีฟอรัมเติมเงินลงทูก็สวยนะและหลังจากนั้นอภิกรณ์ก็เอเล็กชันเลตเตอร์ แล้วปัจจุบันเราฟิสต์ตั้งความรู้เกี่ยวกับตัวเราตัวรินการบวชใส่เมฆะจุดสูงสุดของเชื้อสัตว์ตัวรินไว้ในเฮียนกับการว่าเฮ้ยเนี่ยที่นักเสียงคานลงลงตายจอร์นัลลิสต์เมมเบอร์สองไลน์เจ้าของเชื้อต่างคานนี่ออกมาจุดสี่กับภาษาอังกฤษเนี่ยอาจารย์ได้บอกเราดีเซ่ตัวเราไปยี่ลาไอ้ลงตายเฮียน เฮ้ยปะเนี่ยดิสตริกต์ดังเต้จู่กันเจ้าเรามาอินมาเสียทั้งอินวิ่งกับเสียอินเพรสอินโฟเมชันเป็นอะไรเต้มีเดียเต้จัดจิ้งกัวเต้ทีวีเต้จังการเอ็มเอ็มเฮียนกับเสียไว้ไหนเฮียนเฮ้ยมีแอคทิวิชันเป็นอะไรเฮียนจอร์นัลลิสต์ตะโกอันนี้ตัวเชียมเซ็นละเฮ้ยวอร์กช็อปในตัวตะโกที่ ที่นักเรียนส่วนใหญ่ถามถูกไหมเทียมบีกันเอาไว้เยอะสักเส้นกันนี่ตัวทำไงกันนี่ประกาศอันเดียวจะฟังทางการอินอินตัวทำเส้นตัวรินไว้ยังกับฝึกดูเจ้าว่าชวนไว้ละไอ้ที่มาการเป็นเส้นพวกแอร์ส่วนใหญ่ทานโซเชียลมีเดียจะไปสักเอ็มมาเซ็นโซเชียลมีเดียที่อัตราตัวรวยเทียน ที่ที่กันหมู่ที่กันพวกสุ่มสุ่มไหมอ่ะดีเนี่ยดีเราค่อยกันช่วยหรือว่าจู่จู่กันฟิล์มโครงงานอ่ะเหตุการณ์พวกเฮียนเอฟเจเนี่ยพวกหมดคนนะและสกัดแต่คนกันหมดคนนะกันเนี่ยเฮ้ยที่เหลือที่เอาไปเราสักอ่ะตัวละพวกเฮียนมีที่นักการเมืองการพาลูกค้าแต่ที่เราเรียนจีบโน้ตสไลด์ก่อนอีกอ่ะไอ้ที่เราเรียนจีบอีกรอบเยอะที่ เซ็นทรัลไวเลยผู้ช่วยมีออกมาในฟิวซี่สิงห์ว่ามันติดพวกกันอยู่ออกมาเชื่อเทียบกับเราเฉลี่ยแล้วว่าจู่ๆการทำสอบเชียร์นะโซลายจังหรือปีอะวารินเลยอัตโตตุปะคาฟีอัจเจลิตินนั่นเลยค่ะอัตหาเงาชะโลดีเอ็มซีมาเตสังคาเราติดพวกกันจู่ๆอัสซัมไบฟุลลัมปะโฮคาน เซ็นทรัลไวเลยอันโลกสุดท้ายเซ็นทรัลไวเลยค่ะติดต่อเราถูกค้างเอสเอสเซียนลงตั้งแต่เนี้ยสุดเดียวสุดกูไล่สุดโนติสันโนติสไลฟ์โนติอาเราแข่งอ่ะกันได้สิตัวรักมาอ่ะสู้บางอินโซเชียลมีเดียก็พอที่อ่ะอ่ะจะเก็บเป็นรัวเรียนอ่ะดิ้งเงี้ยติดเราพอกันไปฝรั่งนิวสิกัลจัตวาทีมสุดเดียวเซ็นทรัลเฮลเทียนกลุ่ม เห็นที่กันเอสดิจิทัลเอสกันออนไลน์เห็นเอ็มเจเมมเบอร์แต่พวกอินเตอร์เน็ตเฟซเซอร์ต่างๆอ่ะถ้าจะอินกันในเวิร์กช็อปอ่ะพวกสิ่งที่เขา
เกันตีเซลับตีแต่ปอกขาอาชายกระดิ่งให้ผู้สาวโอ้ยเต๋อหันใส่กระดูกให้จอนอะไรสักชูกันใส่กันมีอินฟอร์มตูมีสังคมอินฟอร์มตูอินฟอร์เมชันกระดูกอินเดียให้ตายเฮียนให้กันใส่เมียตุนไลท์พอเวลอินเดียรับพอหินทำเวทเอ็มเอมากันเอคโนมีเดียนเปิดเลยเขาสเปิดจุดบุญชวนยูเอสเออันนี้ไอเอคโนมีที่กันชักเชื่อว่า GDP ยังต่ำเด็กอันนี้ยูเอสเอ GDP ตัวไหนเฮียนสุดดันชวน$25 trillion อันนี้จุดนั้นเขาสเปิดอันนี้เขาเวล่ะชวนใจไหนที่น่าจดตาอันนี้18 trillion ก็นับไปอันนี้ชวนอัตโตเลียชวนเฮต้าญี่ปุ่นที่ 4.7 trillion เวลาสวีเดนสุดท้ายเยอรมนีอันนี้เยอรมนี 4.3 อันนี้ชวนอัปปามานัสอินเดียกันนี่อินเดียที่กันเด็กก็นับไปตัว 3.7 trillion กันนี้เรียนแบบตักชวนกันนี่เขาไปรับปังานะกันนี้ชวนตัวนั้นเซ็นทรัลสกัดพอเฮียนตาร์เก็ตอ่ะ32ปีค่ะ5 trillion economy 5 trillion อันกันฉันตาร์เก็ตอันไหนอ่ะมาเซ็นกันสักเท่าว่า2019ค่ะ economic development ค่ะเดียวมั้งไม่ใช่ยักษ์ทะเลว่า 4% จริง GDP ทั้งอ่ะจนโควิดแต่กันทันที่สุดเนี่ยค่ะตัวนั้นยังอันดับที่เฮียน32ปีภาษาเรีย5 trillion economyตัวมาดีสามดีสมทุกภาษาเรียกเป็นส่วน10 trillion $10 trillion ก็นับไปนี่ตุ่มอันนี้จุดสุดที่มันนี่ดีสุดที่เซลินสามดีสมดีไปอินเดียรัมกุมซาดูเป็นหัวหน้าเอลายารัมโบสปอลนี่ค่ะอันตัวมามาเสียส่วนเก่งเดือดตัดตักอันนี้เอ็นดีนั้นตัวไหนอินเดียที่กันชัดๆว่าขมัสซาจุนชาคานไม่ชาคานสิไม่ชาคานอินพวกเนี้ยนะมีสิ่งนั้นอัตเตอร์ population สามเบอร์อันนี้ตานี่ China ฮะอันเล็กไปแล้วดิไม่ชาคานมา China population ที่ 1.41 billion อันนี้อ่ะชูอินเดียรังค่ะ 1.40.7 ที่เกิดขึ้นนี่นะเวลาการกันหันเล็กเป็นสิอ่ะทีนี้เท่าไหร่เฮียนอินเดียเอกนาบีอินเดียเอกนาบีที่ working population youngest working population ตัวเฮียนกันเนี่ยชูมองดีชู 50% เลยที่ working population กันเนี่ยชูชวนเอกรัมเอกนาบีค่ะอาทิตย์ทำโดนเลยใจน่าก็เห็นอาทิตย์นี้เป็น1990เข้าไปละ 30% เป็น GDP ตัวตันเดียยังเป็น working population นี่ต้องมาเช็คตัวให้อันเล่มตันเดีย working population อันนี้ตันเล่มชุดเสร็จตาชูบางใจน่าจะก็เห็นตัวนะเห็น foreign worker สักพอ important ตัวมาอันนี้ค่ะอันนี้อินเดียรัมค่ะสูตรตัวนั้นส่วน growth input point ก็คือ my population working population กันเนี่ยมาเช็คตัวแต่พอชู working population พอชูskill อันนี้เราชวนอันมันตักชวนเราว่า productive employment อันนั้นเราชวนสุดท้ายเดี๋ยวชวนกันสอยดูว่าชูให้อินเดียรังชูสเตทเฮาส์ซาเลสเตทไทยเด็กกันออกมาสเตทเฮาส์ซาเป็นกุจราตมาราชาติเต้การตะกาเต้อันนี้ที่เกิดสเตทมิโซรังเดชูการเฮาส์เลมเราว่าชูบางีทีมมิโซรัมว่าสวยใจเดียวลงใต้ดิสทริกต์เฮ้ตัดชิมน้ำกันออกมาดับลบแม่น้ำเฮ้ตัวนี้อันหัวปอลกันนี่จู่อันเดียวของกูรักดูจู่เตียนเขาเป็นฉันมาตุ้มอ่ะทางเราปุ๊บไล่จวนเอ็นติ้งเองเกินนี่มิโซรัมเต็นติ้งเองลงใต้ดิสทริกต์เลยจู่ไล่เตะสกันดูเป็นแบงดีกันเดียวของเซ่ตักไว้ละเอ็มเจเป็นบาร์เต้กระจายตัวจุดเตียงละหมาดแต่ชัวรีนิวสเตฮี
อมเทิกาเซมีปุ้ยอินฟอร์มาเฮ้ยมีแต่กระดานนี่อ่ะมีแต่ถุงดานนี่อ่ะเฮ้ยไรเฮ้ยเตี้ยกันเตลเปียงดีแต่พอฮีกันอินสก้าเฮ้ยเตี้ยรับกรรมเทียมแต่พอฮีกันจันจินกว่าแต่อาที่เกิดแต่เสียกว่าเอ็นก็ยังสิไอ้ส่วนวิ่งอะไรเนี่ยกันอาอัชากันเนี่ยกันจ่าดูว่าส่วนไอ้เด็กสู้สวยดูว่าที่ให้บอกสอบในตัวเตี้ยtraining ในที่อักเสบของเราแก้มาแก้มาหาลูกปัดต่อละหมาดในส่วนจุดเกณฑ์นี้พอเสียทุกวันนี้เฮลไลเซียดีเซฟเซนโดเสียขานกุตามุสุริยะ training นี้ถักกระสุนออกมาจุดต่อจุดพักตะกันจริงไหมมาเซจุดต่อจวนไอ้สอบพิสังขาจะสมเรียนเลยปฏิบัติต่อเข้ามาเสกแก้ได้สมดีปฏิบัติจุดต่อการหูจูตั้งแต่สุการเสียระไม่หูจีกับไอ้ส่วนเชียงเซียมันตัวนี้แต่สักครั้งครับ2017 2015แต่สังเกตความบาสิทั้งหลายครับเบสเบรบเบสควอลิตี้เสียงตัวเชียงเซียมันตัวนี้ซูเน็ตวอร์กิ่งนั่นเองจุดเดียวเดียวจวนนั่งนี่พอจอมนี่สำหรับบางแต่พอเยอะที่เป็นเอ็กซ์โพเซอร์เป็นการเป็นเอ็มโอเอ็กซ์โพเซอร์วิจิตเทรนนิ่งเด็กแต่เชียงเซียมตัวมันละสเตจละแต่ไฟล์ละแต่เน็ตวอร์กิ่งเสียมละเอ็นติการ์มจวนอัจฉริยะนะโอโลออมชีจู่จู่เวลาเห็นกระสับบอกเจ้าว่าเฮ้ยเวลาคุณชะตักกันฟังเถอะพอชะตักการะเพื่อ accreditation มาตรวจสอบเวลาเห็นลงพื้นนะกระสับดูว่าอะไรอ่ะที่กันฟ้องนะอาจารย์เสียกับไอ้เสียที่ให้กันชัดเจนว่าออกมาแล้วอ่ะดิเซมเบอร์อ่ะเอ็มเอลเล็กสุดตัวแรกกันมาสองตัวนะถึงอาจจะพออินสอดองเซ็ตตัวดินและสกัดพลังนะเด็กสอดองเซ็ตตัวดินการต้องเห็นเจ้าว่าแต่กันไปสิ่งก็กระดิ่งดีค่ะมาสนใจกันเราไหมการพุ่งพันชั่นเพรสอะเครดิตเตชั่นการเสร็จหลังจากกันพยังอ่ะกันคนเรียนกันที่ซีพงายินอาม่าเฮียนเราสุขไม่เสดามาเฮียนกันอินทานะครับส่วนกันเราเชียร์นะครับเราหลังเจ๊ลังอินเราหลังสองเสียโดนเด็กโอ้ฝุ่นในครับท่านเนี่ยช่วยบางส่วนโอ้ที่ไม่ตาเสียละส่วนข้าราชการข้าคนหมดเจ้าบางท่านมันบอกลูกเราเป็นกันติดผมนะครับทั้งในภาพตากันท่านลงไปดิสทริกต์ MJMN ปากสองกันโอมานิโกมานะกันลาบุเจ็ดเนี่ยมาชวนปักหัวเจ๊อาสมการหันเนี่ยหันเกียมเลยเจ๊สร้างเจ๊ปอกกันเนี่ยจุดเตียนชวนปริยัติภาษาดีที่อะเครดิตเจ๊ชวนเลยสิการอมเฉาเจ๊เรียนชินนะจุดเตียนชวนนี่กุมินาโพเฮียนอาจีรเจ๊อาจารย์มินเป็นข้าม accredited journalist มีภาษาดีสังเกตส่งที่ปัตุมาตั้งนักสังเกตส่งที่ปังอามาสักเห็นตัวค่ะอันนี้อ่ะก็เชียร์กันที่ไอ้หนุ่มตินกันหลังไม่นักจนเราสวกเสร็จแล้วนะเดี๋ยวข้ามกันรัวกันนั่งข้ากันอีกหลังไม่โดนแล้วมาสักเท่าไหร่เดียนกันเสียร์มอสผู้ฟีลเลียนสวนละอันนี้อ่ะเอดิเตอร์ไลฟ์บังอันนี้อ่ะอันนี้ที่กันไงภาพตัดสำคัญอามาจำชัดเราไว้เราหลังติดแล้วว่าลาลินตายอาพิโนเราตอดสักไม่เสียช้าไงอาปันหรืออันนี้อันนี้ผู้ฟีลเลียนสวนละปัญหาเรียนผู้เจ็บที่เดงูรักเอดิตอร์ของผู้เอ็กซ์เพรสนี่กันเสียอันนี้พกกันอาปัญหาผู้ลังเหตุราลเตะเอดิตอร์ตลงปลายโพสอันนี้ที่ district MJS resident อันนี้พวกอันนี้อืมโอเค
Palina, who is Melvin Moya, editor, Ramhe. Ani Ka MJ and treasurer, Ania. Pangana, who Elvis Lelkang Zuala, editor, Ramha. District MJ Vice President Ania, Barukna Pulal Sarliana, correspondent zone at ABTV Private Limited. Charteka, District MJ and General Secretary Nia, it's one Pakatahi, UFC Van Lelzona, editor, Chocolate Times and Sangaula Mania, when I local Renzang, the Wahani to Renzang, I can look at Nana or Tan for sab chung ang tan tu tan soya o ka misin tan ekse ka lang na. Alek ka wani kan hun man sang o ka ti kaya ti na china tan a pedron lekan di si for sab ni pukin ko sa pagtak minas a sil kaya ato soya a kan ang ay sisi mo ay ngayon siya In to meet the Lama Chakra, so it's a very hard to do. So, Nakan Khan, hey, any long time this week, hey, so don't can remember. I hit song. I hit a bell, long low. I mean, anything, but then when he has zone, I'm going to ask Amar to MJ member to hear. Can you do very few? But he did when he can say, there's a Ahman Nazo, Adu Nazo, then Simbu. Khoye tui na zong e mok news lama katiyang tui na zong ha MJ member dora rondi da po ki anni santo ilai te po kan sui tui tua te ma son tui chit tak tak ni ni khat at tui ya at tua kal bu le mai ang chie ha member ahi ni kan di liam lo ni ilai te po kan sui tui tui tua din chung ni tui lama chung na kritik journalist ni tui po hiyan sui tong ka ni an lo nu chie ya Kekacauan di sana, di sana lebih turun. Karena Oma masih ada di dalam lubang kepohi. Jadi kepohi ini akan segera kah tua. Jadi kerana kah tua, adut nanti berkat di tahun ini rendah lalu ani nanti adut nanti akan langsung dan sebenarnya siapa suruh kecil punya kepohi akan disekat di pasari. Jadi ini serta juga follow tu dan sebenarnya di lepo akan segera tuh ani. Soan kupoi tia, soi turgan so main, hei, soi tong kalin, ikan tia kan dia, ane kila kan di si poti hian, ikan la, topo se nama, boi dia hian se terha, kan lucu, cina, tu soi na kan wa, riru amin lo ni sakse, dia kan lucu. MJ member tehi, kan di si pon bia lama, skate pon bia lama kan so tue, te boi hangai po cina, tu dia la so ni, hei ma ni hian ting ngay tu, อ่ะอันที่เทพบุกที่กันนี่เราได้เช่นกันแต่ผมว่าชุดอาชีพสอบทานไปนั่งไหลตัวนั้นมีเสียงคุยไปกันง่ายแต่ในที่เทพบุกฮะก็หันจากเดิมตัวนี้ชุดเดียวตัวพ่อชวนที่เสียงไหลตัวนั้นตัวอีกแต่มีเสียงคุยเสียละอะไรพวกนั้นของชั่วอ่ะในชุดเอ็มเจเทพบุกนะขัดเดียร์ของมาสอนกันตรงนี้เป็นตัวพ่อจะนับคุยเป็นตัวการตัดรอบในชุดประสานกันในการลองกันเช่นในที่เราการตัดรอบพวกนี้เออแล้วจะชวนคนไปเตะ อาพุชิโรคุยกันกันที่สิ่งของดุสันอาตอบเรื่องผลิตภัณฑ์สมองอาตุสิ่งที่เรื่องสิ่งที่เราไปผู้เชี่ยวแม่ตลอดแม่ฉันวันนั้นฉันควรเรียนผู้จะพิจารณาตัวหนักฉันที่สุดก็ทราบเลยเอ็มเจเอเป็นคนมีบุกแต่ฉันเอ็มเจเอที่สุดเอ็มเจเป็นผู้นำเหตุการณ์เราเดินเลยมาอย่างเอ็มเจเอลำบากพอคุยสองจังเต้ คนนั้นฉันตั้งไม่ทันเลยเนี่ยภาษาอินที่ใบกันผู้เชื่อว่าเวลาอย่างฉันตั้งมีเพื่อนไว้บอกผู้ก็สวยปกติผู้ตั้งแต่การสวยหน้าที่อันนี้ต่อเชื่อแล้วว่าอเมริกาชุดกันไหนการเสียตั้งบังคับเรสเฟกเตชันการการเสียมาไม่เจ้าระบาดในชุดสังสรรค์จังอินดันดีละชุดชุดสลายอาโปเตชูอินอันนี้ชวน Accredited journalists are Chiat La Kattek Kha Tien Khan Accredited
accreditation an rawn siam a ke khan a ni a ti su thang thang a changin kan thian te po an sem lu to rum a ke ni hi kan president ne tra kan nai thak ta kan khan ti a journalist workshop te le na ki kop kan han du bangin a ka ta ta ke chu lo khen na rei ve de to ma se yan hun rem chang kan han me la tin kan he mi min sem sak tu ra kan be se kan bot sa te training an local pokawa hin te khan rem chang na rem chang hun kha kan han chang ve khan ya oi na hun sak kan nei me ya lo mok khop ma ya kan hun soi ton khan accreditation na ki etia ko ver ti tak e mo e ne mo ti zo nga a lut na a lo kui kan ko lo kui bia na tu va ngai chuo chuan tam le lo mai se ya chu ti rol chuan a lut na e ro kha chu ke ma ni na kan ken ko da na hian ai na ta ni ti se ta hi la ka kha kan in pe ni te u mai kha bi khan ham chat na ken tel po kha chu ti lu tu kin a nei lem lo wa chu mi he bi ka phong hian chu ti kha ti a va ti te yan ti tu tu ra kha om lem lo wa dan la ma te chuan aman dan tu kha chu om tho ma se he lai kan rama kan man te dan tu ra chuan mi mal taka pa lo kui che na tu til kha a om lem lo ni amai ro chu akat kut na sim si ma kha ke ma ni min kan in phone the na tu te po ni na accredited journalist chin chu me pui te po na journalist te min da san po pe la ma accredited chin pe chu ki ta min ta le zual chi na khalai a status sim si ma ko kha a tu na ni in ka chi a chu ti ruol chon he accredited son a di ke ma ni na kan man da na je din ke ma ni na kan lan chuo tir zan da na je din a tu in a tu lo pai to na accredited journalist kan ni ti chu si a he la ya koi lai mo a va in lu lin viu nan te mo ma ni ham thak na a ta na va man mor mor tu ma he accredited journalist kan ni na hi kan select phong chuan mi ten an ron thuk ni amin an ni lo zo gin an lo ngai chu mai do na chu tiang ni lo wa ke chu accredited journalist nak kan ni hi ti ri ru pu wa mi te po na sam ta kan mu the tu zo nga kan man thia me ro chuan accredited journalist ni na ka ke ma ni kan da sang je ti na ni do na ka tiang zo nga ri ru pu wa accreditation na po hi a tu na ko ve tin ta ka ba chu mai lo ke ma ni zo kin a tu na kan siap tu ra ni ti te po kan nai tu ko mo a chu ti ro chuan a so ta la ma chang po accredited journalist te kan ba ngai ko mo na tu le an ham tha ta tu rang zo nga ti tu o ma tak te po ti lo te po un se ni kha ma te po kan ti ti mi ke he accreditation a ti a tu le zo nan kan kal ku je tang ti a te po kan a tu ron te po set lang in ngai dan te po set lang pai la kha tiang a tu de khan a tu na kha kan ti pung deu deu te tu ra ka nga ya chu chu accreditation card kan in kan rual hian kum ni chu accredited kan ni le na tu ra khan mi te muwa mi te nai sang club mi te na an lu a lu na an ron set te tu ra nga ke ma ni jo ke kan man so ke a poi mo do na chu tiang tu chuan hoi na accreditation karate kan chak pok chewa atui lawni to sa pok kha kan dia khalai kha chu sai thar tu tu chu at tul tu ra chong ka ngai lawna in se thar be na chu chu ni la ka ti a ti chuan district MJA te accredit te journalist ba ka khan a MJA member ate mi som kan om kan ti khan ni a district MJA te sarkar hun tho pui chin na le hun pala na chen chen hi a cha em em a he kan u a lo om tara lo om tra ni chi na kan a ngai a an den tra kan ngai kha ta ba khan tho hun na cha tak kan hu sa wa a ma pon a lo ni thi na ni ko e kumin an wa conference sa tha na thu le se kha ka dan so ya se ti wal chon he kan la om pe le ri do chu ni me la lo tai district a to hom na chat tan lo ni to chi na kha kan chom nun je ka be se ya kan di si po in a soi tong khan he lai an tho hom chung rei lo te di si te ne
ก็ที่เป็นเสียงกับไงจวดโดนนี่ที่ข้ากันเสียงกันดูพวกอันนี้